ขึ้นกันเปียง เติมถ่านกันเปียงค่ะ ฮ้อนเด้อ ทางนั้นมันยาว มาเด้อจ้า ค่ำคืนนี้ จี่หอย จี่หอย จิบจี้บ่น้องวา จ้า จี่หอย หอยอกนก หอยจิบจี้ หอยอกนกกับหอยจิบจี้จ้า จ้า ในกะละมังเหลือเยอะค่ะ แซ่บๆ นำกัน น้องวลินนั่นไปซ่อนปลาโลดค่ะ ได้หอยหน่วยบักใหญ่มา พอดีว่าน้ำหอยมันย่อยจะถ่าน ถ่านเลยมอด ถ่านเลยมอด มันสิบ่ด้านบ่ อ่ะ ลงไป บ่ด้านค่ะ เพราะว่ามันนั่นแล้ว มันอ้าแล้ว จ้า โอเคเนาะ เดี๋ยวรอมันฮ้อนๆ มันจะอ้า หอยมันอ้าแล้ว สุกแล้ว อ้าแล้วค่ะ เดี๋ยวน้องวลินสิเอา โยย มาจากไหนอะ มันแตก เฮ้ย เอาบาร์บีคิวทา นี่ โอ้โห เย็นแล้วมันว่าน่ะ เย็นแล้วค่ะ เย็นแล้ว เฮาต้องเฮ็ดให้มันฮ้อน ๆ ห้ามกระเด็นมานะ เอามาตั้งพี้วะ ข้างๆ พี้ ขอกลับหนานี่นะ โอ้ย หอม หอยแห้ง เอ้ย หอยย่าง ย่างแห้งๆ นะเนาะ หอมมากใช่ไหม จ้า ย่างหอยละ จี่หอย แล้วนี่จะตักน้ำจิ้มหยอดแล้วมัน อันนี้เด้ของน้องวาเนี่ย เอา น้องวาถนัดด้านนั้น ย่างบาร์บีคิว จิ้มน้ำจิ้มพริกป่น นี่ค่ะ น้ำจิ้มพริกป่น แซ่บ มาหยอดแล้ว ทาไหมวา จะหยอดทา เออ ทา อันนี้มันจะไฟๆ หน่อย อุ๊ย เอาเลยค่ะ เอาเลย นี่หยอดบาร์บีคิว น้ำจิ้มบาร์บีคิว ซอสบาร์บีคิว ร้อน กินแซ่บๆ ร้อนมือ ร้อนมือ ร้อนมือมันวะ โอ้ย อันนี้กำลัง กำลังอาบเดี๋ยว จ้า น่ะ เอาเลยน้องวา ขอน้ำจิ้มตัวนั้นมาราดมะ เอาเลยนะ เอาเลยค่ะ ราดเลย สวย ๆ สวยมาก ไปย่างบน ร้อน ร้อนไหม อันไหนที่มันแตกกาบออกแล้ว นี่บาร์บีคิวน้อย ว้าว น่าอร่อยจังเลย หอม อุ้ย โทษ เดี๋ยว ตัวนี้แห้งแล้ว โอ้โห สีสันน่ากินมากๆ เลยค่ะ ชิม ชิม น้องวา จ้า เดี๋ยวซ่อม เดี๋ยวขอขยิบของไปไฟก่อน เดี๋ยวนะคะ ชิมก่อน ชิมสดๆ ร้อนๆ อุ้ย ฮ้อนนะคะ ฮ้อนเด้อ นี่ เดี๋ยวชิม น้องวา เกียงบ่รู้รสไปหลายมื้อเลย เนาะ ลวกลิ้น อุ้ย เดี๋ยวให้รอให้มันเย็นก่อน ตัวนี้เดือดดีๆ นะ เห็นบ่ น้องวาจิ้ม น้องวา อันไหนที่มันสุกก็ใส่จานเลยก็ได้ เอาสั้นบ่ เออ เอามาคีบใส่จาน เรียงใส่จานเลย ค่ะ นี่เด้อค่ะ แซ่บๆ น้ำจิ้ม ซอสบาร์บีคิว แล้วเรามาจิ้มกับพริกป่นอีก แซ่บ เป็นไง อร่อย อร่อยค่ะ แซ่บบ่ เหนียวบ่ ไม่เหนียว ถือว่าโอเค นี่น้องวานี่ เอาน้องวา จ้ะ น้องวาคีบก่อน จับไว้ให้นะ อุ้ย ร้อน เดี๋ยวจะอย่าเพิ่ง โอ้ โอ้ ตกเฮีย เดี๋ยว เขาทายืนปะ แซ่บ แซ่บ เดี๋ยวนะคะ น้องวา น้องวา ค่อยๆ เลี่ยมตา ไม่เป็นไร เดี๋ยวแป๊บนึง อ ตาย อื้อหือ นั่นแหละ นุ่มดี จับเปลือกมัน เปลือกมันเย็นแล้ว เออ แม่นบ่ แม่น จิ้ม เออ นี่ สุดยอดแล้วบัดนี้ มา ตัวอ้วนอ้วน อ้วนมาก ว้าว มา น้องว้าได้เบิ่ง มาโชว์ มาโชว์ทางนี้หน่อย นี่ นี่ค่ะ นี่จ้ะ น้ำจิ้มพริกป่น ตอนย่างก็ใส่ซอสบาร์บีคิว แซ่บหลาย หอมค่ะ หอมหลายแม่นบ่ แม่นแม่น ครั้งแรกเด้อค่ะ ครั้งแรก พี่น้องเอ้ย แซ่บ ๆ อย่าบอกใครเชียว ตัวนี้แห้งดีดี อุ๊ย นะ กว่าจะร้อน ตัวนี้มันสุกเกิน แห้งติดเปลือกเลยอะ หวาน หวาน แซ่บค่ะ แซ่บมาก เผ็ดค่ะ เผ็ดบ้าง เผ็ดครับ จี๊ดจ๊าดเลย คีบกันเลยเนาะ จ้ะ เผ็ด เผ็ดอีหลีปะ เผ็ดพริกป่นนำปะ เผ็ดพริกป่นเนาะ ใส่หลายเพิ่นบ่ เบิ่งหัวมันเดือดด้วย ดูหัวนี่ เดือดบุบๆ เลย เห็นบ่ ดาบพลิกไฟมีดอ่อนซ้อนเลย เขาจะได้ย่างอันนี้ อันนี้เอามาตั้งท่ากันนะ ฮ้อน ฮ้อน อันนี้ก็ฮ้อนเนี่ย ลองมือลวกมือนะ เผ็ดมากน้องวา ขอบคุณค่ะ กินนำกันนะคะ เผ็ด แซ่บปะ แซ่บค่ะ แซ่บมาก ผู้ใดมาบ่ทันเสียใจเด้อค่ะ งั้นน่ะ หอยจิบจี้ ย่างน้ำซอสบาร์บีคิวค่ะ แล้วก็น้ำจิ้มแซ่บๆ น้ำจิ้มพริกป่นแซ่บ ๆ ขอทานเนาะ ขอทาน จ้ะ บุ้ย หัวงามงาม อ้วนปูรูเลย ร้อนค่ะ หอยสด